พี่น้อง อาชีพหมอลำ อาชีพแดนเซอร์หางเครื่องนี่ลำบากลำบากเด้ เฮาเห็นเพิ่นใส่ชุดงามๆ แต่งองค์ทรงเครื่อง โอ้ย ว่าแม่นนางฟ้านางฟ้าสวรรค์ เทพบุตรเทพดา แต่ชีวิตเบื้องหลังนี่ลำบากจังเด้ อดตาหลับขับตานอน เมื่อยปานใดก็ได้ขึ้นเล่นขึ้นแสดง จนว่าเป็นลมเป็นวูบก็มี เทื่อนี้แม่นคิวของแดนเซอร์วงเสียงอีสาน เป็นวูบเป็นลมเทิงเวที พี่น้องเอ๋ย หมอลำเสียงอีสานก็มาประกาศว่าจังซี่ล่ะ ขออนุญาตแจ้งข่าว จากที่ได้เห็นข่าวเหตุการณ์ที่เกิดขึ้นก่อนหน้านี้หลังเวทีหมอลำเสียงอีสาน เนื่องจากแดนเซอร์เกิดอาการวูบในขณะทำหน้าที่บนเวที เกิดจากการพักผ่อนบ่เพียงพอและความเครียด บวกกับมีไข้และอาการร้อนอบอ้าว จึงทำให้เกิดเหตุการณ์ดังกล่าวขึ้น ตอนนี้ถึงมือหมอเป็นที่เรียบร้อยแล้ว และคุณหมอก็ให้พักฟื้นรอดูอาการที่โรงพยาบาล ขอบคุณทุกกำลังใจและห่วงใย ความห่วงใยที่สอบถามกันเข้ามา พะนะว่า สาธุ ดีแล้วก็ให้ส่วงให้เซาซะเด้อ บักหล่าเอ๋ย แดนเซอร์เป็นลมวูบอยู่เทิงเวที พะนะว่า โอ้ย แต่กี้ก็มีประวัติหลายอยู่ดอก หมอลำหลายคณะ ลำแล้วก็เกิดอาการวูบ อาการเป็นลมเทิงเวที พี่น้องเอ๋ย เนื่องจากพักผ่อนบ่เพียงพอ อดตาหลับขับตานอนเนาะ เล่นยามค่ำคืนจนว่าซอดแจ้ง บัดนี้นอนก็นอนไปนำรถ บัดนี้เนี่ย คันคณะเพิ่นได้มีเงินมีคำแหน่ เพิ่นก็ซื้อรถติดแอร์ให้นอนก็สะดวกสบายแหน่จักหน่อยอยู่ คันคณะใดเพิ่นบ่ทันมีปานใดเทื่อ เพิ่นก็ซื้อรถบัสธรรมดาเนาะ นอนก็โอ้ย หลับแหน่บ่หลับแหน่ ไกวหัวไกวตีนกันมารวยไกวกว่าง นอนเทิงรถบัสก็ได้ คอพับคอแพบ นอนหลับก็บ่แซ่บปานใดดอก อีแม่ข้อยเอ๋ย บัดตื่นบัดหลับ บัดไปฮอดหม่องงานก็ได้สาดได้เปลก็ไปแขวนไปนอน ก็นอนได้บ่ค่ำส่ำใดดอก พักผ่อนบ่เพียงพอ ชีวิตแดน โดยเฉพาะชีวิตแดนเซอร์ตัวน้อยๆ แดนเซอร์ผู้ลางคนเพิ่นบ่ค่อยมีแสงมีหยังเทื่อ มาลัยก็บ่ค่อยได้ ทิปก็บ่ค่อยได้ ก็บ่พออยู่พอกินปานใด ผู้ลางคนเพิ่นมีแสง มีเอฟซีหลาย เพิ่นก็ได้ทิปได้หยัง เพิ่นก็ขี่รถเก๋งส่วนตัวเพิ่นไป ไปฮอดเพิ่นก็ไปพักรีสอร์ท อันนี้ก็ดีใจนำอยู่ ผู้เพิ่นมีแรงซัพพอร์ตก็ได้ แต่ผู้เพิ่นบ่มีแรงซัพพอร์ตนี่ โอ้ย ตาลิตน ตาลิตน พี่น้องเอ๋ย ลางเทื่อก็เป็นไข้เป็นหนาวก็ได้ขึ้นเด้ คันบ่ขึ้นก็แม่นบ่ได้เงิน ก็ย้อนว่าอยากหั่ง อยากมี อยากได้ อยากดี คือเขาเจ้านั่นละ อดเอา ป่วยปานใดก็ได้ ผู้ลางคนนั่นน่ะ จนว่าเป็นลมเป็นวูบ โอ้ย อีหล่าบักหล่าเอ้ย พากันรักษาสุขภาพเด้อ ผู้ใดมีเอฟซี มีแฟนคลับหลายๆ บัดยามเพิ่นได้มาลัยได้ทิปมาก็ฮู้จักเก็บจักกำ ลูกเอ๋ย ร่างสังขารร่างกายเฮานี่บ่แน่นอนเด้ จักมันสิโงยไปยามใด เก็บไว้หลายๆ พอได้พักผ่อนก็สิได้ไปพักผ่อนบัดบั้นปลาย บัดเฮาฮู้เมียว่าเฮาไปบ่ไหวสินะ เป็นกำลังใจให้สู่ผู้สู่คน สู้ๆ ย้อนมีใจฮักละ ผู้ลางคนนี่มาด้วยใจฮัก ฮัก อยากเป็นศิลปิน อยากเต้น อยากร้อง ผู้ลางคนมาย้อนว่ามันทุกข์มันยาก อยากมาหาอยู่หากินไปช่วยเหลือทางครอบครัว โอ้ย เป็นกำลังอกกำลังใจให้เด้อ บักหล่าเอ้ย สู้ๆ เด้อ ไปเป็นวูบอยู่เทิงเวที พะนะว่า คันบ่ไหวก็บอกหัวหน้าเพิ่น มึงอย่าสูบืนคักหลาย เป็นลม คันมันล้มมา มันโงยมา มันสิยากเด้ลูก เห็นใจอยู่ ผู้เพิ่นบ่ทันมีเอฟซี บ่มีพลัง บ่มีแสงหลายเทื่อก็ได้ พี่น้องเอ๋ย บ่ทันได้ทิปได้หยังหลายเทื่อ ก็ผู้นั้นได้ทิปหลายๆ ก็ดีใจนำ ก็สบายไปวาดหนึ่งอยู่ ผู้ม่วนนั่นก็ได้ พี่น้องเอ๋ย เป็นกำลังใจให้นักแสดงสู่ผู้สู่คนเด้อ แข็งแรง แข็งแรง ลุกขึ้นมาสู้ต่อไป บักหล่าเอ๋ย จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ